హలో ఎవ్రీవన్, వెల్కమ్ టు శ్వేత కిచెన్ బ్లాగ్స్. హాయ్ అండి. ఈరోజు వచ్చేసి శ్రీరామనవమి రోజు చేసుకున్న పానకం అలాగే శనగ గుగ్గిళ్ళు చూపిస్తున్నాను. ఇప్పుడైతే ముందుగా పానకం ఎలా చేయాలో చూపిస్తున్నాను. ముందుగా ఒక గిన్నె తీసుకొని ఒక కప్పు బెల్లం తురిమేసి పెట్టేసుకున్నాను. ఇక్కడ ఒక కప్పు బెల్లం తీసుకోవాలి. ఒక కప్పు బెల్లానికి ఒక 3 గ్లాసులు నీళ్లు పడతాయి. నీళ్ళు వేసుకొని కొంచెం బెల్లం కరిగేలాగా బాగా ఇలా కలుపుకోవాలి. ఇప్పుడు వచ్చేసి ఒక చిటికెడు యాలకుల పొడి వేసుకుంటున్నాను. కొంచెం ఉప్పు వేసుకుంటున్నాను. చాలా కొంచెం వేసుకోవాలి. నేనైతే ఇక్కడ 3 గ్లాసులకు సరిపడా చూపిస్తున్నాను. ఇది వచ్చేసి పచ్చకర్పూరం. ఇది కూడా అంతే, చాలా కొంచెం వేసుకోవాలి. ఎందుకంటే ఇది ఫ్లేవర్ చాలా ఘాటుగా ఉంటుంది కాబట్టి కొంచెం వేసుకోవాలి. తర్వాత వచ్చేసి మిరియాల పొడి, ఇది కూడా కొంచెం వేసుకోవాలి. వేసుకొని ఇలా బాగా కలుపుకోవాలి. ఇలా బాగా కలుపుకున్న తర్వాత బెల్లం కరిగిన తర్వాత ఇంకా వడగట్టేసుకోవాలి. ఇలా వడగట్టుకున్న తర్వాత కొన్ని తులసాకులు వేసుకోవాలి. వేసుకొని బాగా కలుపుకున్న తర్వాత కొంచెం నిమ్మరసం పిండుకోవాలి. పానకం రెడీ అయిపోయిందండి. ఇది సమ్మర్లో వచ్చేసి బాడీకి చలవ చేస్తుంది. సమ్మర్లో చాలా మంచిది తాగడం వల్ల. ఫ్రిడ్జ్లో పెట్టుకొని చల్లగా తాగితే ఇంకా చాలా బాగుంటుంది. ఇప్పుడు వచ్చేసి శనగ గుగ్గిళ్ళు చేసుకుందామండి. ఇక్కడ వచ్చేసి రాత్రి నానబెట్టుకున్నాను శనగలు. ఇప్పుడు వచ్చేసి కుక్కర్లో వేసేసి కొన్ని నీళ్ళు అలాగే కొంచెం ఉప్పు వేసుకొని 2 విజిల్స్ వేయించుకుంటున్నాను. తర్వాత వచ్చేసి ఇక ఉడికిపోయాయి, తీసేసి పక్కన పెట్టేసుకుంటున్నాను. మొత్తం అన్నీ తీసేసి పక్కన పెట్టేసుకున్నాను. ఇప్పుడు వచ్చేసి స్టవ్ పైన కడాయి పెట్టేసుకొని అందులో కొంచెం నూనె వేసుకుందాం. తర్వాత వచ్చేసి పోపు దినుసులు వేసుకుంటున్నాను. ఆవాలు, జీలకర్ర, శనగపాయలు, ఉద్దిపాయలు వేసుకుంటున్నాను. కొంచెం వేసుకొని కొంచెం అలా కలుపుకోవాలి. తర్వాత వచ్చేసి కరివేపాకు వేసుకుంటున్నాను. పచ్చిమిర్చి వేసుకొని వేయించుకోవాలి. తర్వాత వచ్చేసి ఉల్లిపాయలు వేసుకుందాం. ఉల్లిపాయలు కూడా బాగా వేపుకోవాలి. నా ఛానల్ కనుక మొదటిసారి చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఇప్పుడు వచ్చేసి కొద్దిగా పసుపు వేసుకోవాలి.
పసుపు వేసుకొని ఒకసారి ఇలా బాగా కలిపేసుకోవాలి. తర్వాత వచ్చేసి కొద్దిగా ఉప్పు వేసుకోవాలి. శనగలు ఉడికించేటప్పుడు కూడా కొద్దిగా ఉప్పు వేసుకున్నాం కదా, దీంట్లో కొంచెమే పడుతుంది. వేసుకొని ఇలా బాగా కలిపి ఉన్న తర్వాత ఇంకా శనగలు వేసుకొని ఒకసారి బాగా కలిపేసుకోవాలి. ఇలా బాగా కలిపేసుకున్నాను. ఇప్పుడు వచ్చేసి తీసేసుకోవడము. శనగ గుగ్గిళ్ళు అలాగే పానకం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.